สู้ชีวิตชิบหายเลย จากสู้ชีวิตจากด้วย ลุงข่อยมากันบอกว่าคลิปอยู่บอกว่าสปอนเซอร์เต้าต้องเข้าแล้ว โอ้ย มันสิซื้อบ่ เขามาเอาไปซื้อต้นไม้เบิดแหละ ก็เบิ่งนึกว่าผูก เขาไปขุดคลองใส่ไก่เบิดแหละ นะเบิ่งเต้าเดี๋ยวนี้พี่น้อง อุปถัมภ์ไม่เอื้อยคนนั้นนี่ ผู้ละ 5 บาทนี่ เต้าลำสู้ชีวิต มันเต้าบ้านใดมันซื้อนะ เต้าบริษัทใดนี่นะ มีเคียงอยู่ทางเทิง บ่ได้เคียงค้ำอันข้างไว้ แต่มันรู้ออกไปเว้ย เรื่องของเรื่องน่ะ ซื้อเตาบ่ดี ซื้อมามื้อแรกนะเฮ้ย อันนี้นะ มันอันนี้ มันคุออกเป็นขี้ฝุ่นออกเป็นโคกเลย ตัดขอบมันอะไร เหลือแต่นู่นที่มันจะเทแบบนี้ มันต้องเทปูนใส่คือเขานะ เอาเฮ็ดขี้โลกมันเด้ ซื้อใหม่เถอะเอ้ย ซื้อปูนมาสอบ 100 กว่าบาทปูน ผลงานวันนี้ไปหาเห็ดเผาะ แต่ว่ากินตำบักหุ่ง แล้วก็ผัดผักบุ้งที่อำมาลาซื้อมาเด้อจ้าพี่น้อง เค็มๆ เค็มอร่อยดี ใส่ติบข้าวคือบ่ออกมาซะ บ่ได้ย่อมถิ่มแก่ก็เอา พี่จ้า ตัวสิแซ่บนั่นสินะได้น้อย ปิ้งอะไรปิ้งกับตำบักหุ่ง อ่ะเย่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  เอาออกมาก็สดเหมือนเดิมนะคะ ว่าเราใส่ขี้ไว้แล้วเราก็ใส่ช่อง อันนี้เขาเรียกปลาอะไร ปลาปาก อย่าปาก นี่สดคือเก่าค่ะ ทำไมเขาถึงเรียกปลาปาก เพราะว่า ไม่รู้ ปลาปาก มันมีปากเหรอ ปลาหยังสิบ่มีปาก ยังสดเลย เฮาใส่ เป็นหยังเขาจะเป็นปลาปาก แล้วก็ฟิตไว้ มันเป็นหยัง อันนี้แบบ เพราะว่าปากมันใหญ่ มีเกล็ด อันนี้แบบไม่มีเกล็ด เอาตัวไหนไปปิ้ง แม่นบ่ มะกอกเราก็มีนะคะ ใส่มาเบิ่งดูปากมันนั่น เขาจังเอิ้นปลาปาก เอ้ยปากมัน มันมีศพบ่จักบ่ มันมีขี้ศพบ่ สายพันธุ์มัน ปลาอีสบก็ต่างหากอีกเด้ แม่นบ่ สีเมื่อยอยู่เขานี่สิ บ่ กูจะกินได้ดอก ปลาตะเพียน จะมาอูดกันแท้บาดนี่ จะมาอูดกันแท้บาดนี่ ทางหลังอีน้อย ทางหลัง บ่วงมีบ่บ่วง ท่านผู้ชมบัง ท่านผู้ชมบัง มะฮุ่ง มะฮุ่งกับซองหมาก โอ้ย เฮ้ย มันมีแนวขูด มันเป็นเส้นยาวๆ พะแท้ จะตำแซ่บๆ พี่น้องป้องปาย กินแม่เสี่ยวกิน กะอิ่มก่อนหมู่หรอวะ เพิ่นผู้กินนะ กินแล้วก็พาไปนอน แม่เสี่ยวเฒ่าแล้ว เอา บ่ เค็ม คันเว้าคำนี้เอาตีนถีบหน้าดีกว่า ยังบ่เจ็บปาก เฒ่าเขาก็บ่ทันได้มีผัว ดักดักคนเฮามันเนี่ย ปลาจิ๋ม เห็นว่าข้อยเฒ่าปานนี้ข้อยก็ยังบ่ทันได้จักควม เฮ้ย มึง ละ มึงเห็นอีแพรวอันอาลงอยู่บ่ ลูกนำหาน่ะ อีแม่มาเฮือนแน่น่ะ โอ้ย เขาอีเล็กว่า ลูกเอ้ย แม่ยังบ่ทันใหญ่ แม่บ่ทันจักความว่ะ ตั้งใจฟังข้อยถามแม่เสี่ยวพี่ ผมคิดจะไปบวช เจ้าคิดจะไปบวชอยู่บ่แม่เสี่ยว บ่ บ่อยากได้ โอ้ย ไป บ่ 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 ไผสิบ่อยากได้อีกเด้อ คบได้อยู่ คบได้ คบได้แต่บ่ผูกมัด และที่ผ่านมาล่ะ บ่เชื่อดอก นะ ที่ผ่านมา ตรงกับใจเนี่ย ที่ผ่านมาก็ไม่ได้ผูกมัดนี่ล่ะ เขาบ่ผูกมึงไว้ เขาบ่ผูกเจ้า เสือกมึงบ่ดี เทื่อหน้าเอาสลิงพูนผูก แน่ใจนะไม่ได้ผูกมัดนะ ฉันไม่ได้รู้ อยู่แบบสวยๆนั่นแหละดีแหละ ก็ของ เดียว จบ บ้านหลังใหญ่ๆ ของตัวเองบ่ได้รวย บ่ได้มีฐานะอีหยังคือสิเนาะ ทุกข์ปานอยากตาย แม่เพิ่นว่าพาเขาไปหาตากแดดเข้าป่าเข้าดง ว้าวนะ เว้ย เนาะ ไผสิอยู่ อีกาดำบ่ กา กาก็สู่อยู่สวนกา เออ กาคือส่วนอีกา จะไปอยู่ฝูงหงส์มันไม่ใช่ บัดมีทองเพิ่นเอาไปฝังไว้เป็นไห้บอกว่าไปขุดขึ้นมาให้เขาเห็น เขาจะบ่ต้องเว้าให้ เสื่องไว้ เออ ไปเสื่องไว้อีกอย่าง ไปเฮ้ย นี่เท่าไหร่ก็ออกมาใส่จนเบิดเนาะ ไปเฮ้ย ไปซื้อคำเด้ คำอันนั้น คำยุ้มนั่น มาใส่แต่ละมื้อ หาด่างให้เขาขาบ เฮ้ย นั่นแล้วไปซื้อคำอันนั้นมาใส่ มันถ่ายคอนเทนต์เฮ้ย ถึงว่าเสียการรวย ใส่คืออันอีหยังก็ เด้ อีอึ่งนั่น คำอีอึ่งนั่น เห็นบ่ ใส่โซ่บุ้ม มาหัวหน้าซื้อคำให้ แล้วมักใส่หลายๆนะ เออ แม่ตู้อันนั้นน่ะ คำปลอมนั่นนะ เออ แม่ตู้ทรงเอนะ บ่แม่น แม่ตู้เฒ่าๆผู้หญิงนั่น แล้วสักลายนะ เออ อยู่เวียงนะบ่ เออ คำหลายหลาย แล้วเป็นคนเวียงบ่ แม่น อ๋อ ไม่ใหญ่นะนะ เออ พี่รถถีบนะ อยากใส่คำนั่น พี่รถถีบอยากใส่คำ แล้วบ่คันบ่เนาะ คันกันแล้วเนาะ เป็นตาคัน เดี๋ยวนี้ทองปลอมนะ มันคือทองจริงแห้งเลยแยกบ่ออก ทอง เขาเฮ็ดมา ชั้นล่างของลาวนั่นเห็นบ่ คำหยุม เขาก็ซื้ออยู่สันล่างแล้วเขายังว่าอยู่ ทั้งสันล่างแล้วกันยังวะ เออ มีแต่คนโง่นะ ไปซื้อคำ 40-50 ล้าน เนาะ อันนี้ก็ใส่ได้คือกันนะ แห่งกับคนแนม ใส่หลายๆ กับคนก็แนม ก็เป็นคำเราใส่เข้าไปหลาย อดกินบ่ได้ บ่แล้วแหละจักบักหุ่งนะ ทั้งกินทั้งกัก ข้อยสิถ่ากินตำบักหุ่ง ข้อยสิตำเผ็ดๆ อ้าว ถ่ากินตำบักหุ่งดอกเฮา เกี่ยหมากหุ่งสองหน่วย ปี๊บ เบิ่งแหน่พี่น้องข้อยสับ เป็นขี้ดินทรายแบบนี้เลยดิ ตำแซ่บๆ พี่น้อง ตำแซ่บๆ โอ้ย ผัดผักบุ้งถ้วยหนึ่ง อิ่มแล้วนะ บ่ได้กินดอก บ่ได้กินนำหมู่ดอก อิ่มแล้ว นอน ตำเผ็ดๆ พี่น้อง เดี๋ยวเราจะมานอนอะไร มานอนแล้วเขาไปเปิดแอร์นอนยังไง มันก็นอนนะ ปิ้งปลา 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 มันมีทั้งตัวมีเก็ด ตัวมีเก็ดเลย งานสอบไว้ สอบไว้ตัวมีเก็ด สอบเก็ดไว้แน่ บ่ได้สอบเก็ดไว้แน่เลย คันอีกละ เฮ้ย แล้วเมื่อจังไปแวะฉีดยา มันก็สิฉีดวิตามิน คันหักบ่ได้ว่าคันในกระโต คันแต่เดี๋ยวมือ เห็ดน่ะมันหลายอยู่พี่น้อง เห็ดน่ะมันออกหลายอยู่ แต่คนนั่น คนหลาย เคลียร์คู่มุมคู่จุดคู่แจอีหลีพี่น้อง คนเคลียร์น่ะ เคลียร์หาแต่เขาได้อีก คนนั่นเขาบ่ฮู้ว่าจักรุ่นจักรอบพี่น้อง ผู้เข้าผู้ออก ผู้เข้าผู้ออก เขาผัดบ่ขาย ถามแล้ว สาวลอยก็ถาม เราจะลงเทพ เออ เขาสิเอาไปแช่ตู้ เขาบ่ขาย ไปกรุงเทพฯ ชิมก่อนมันขมอยู่ จะขายจังได๋ จังได้หลาย กรอบๆ บ่ได้ขมหมากหุ่งเจ้านะ โลปลายเพิ่นเนาะ เบิ่งนะคือจะลงให้ ตัวสิละ 80 มีเมฆอยู่ได้พี่น้อง มีเมฆอยู่ได้มื้อนี่พุ้น ข้าวคนมืดบ้าน บอกว่าถ้าไปแต่เช้าก็สิได้อยู่ เฮาไปสวย เฮามาสวย เสือโยนก่อนเลย คันแม่นเฮาไปแต่เช้า เฮาสิทัน เอาไปใส่บาตรก่อนนะ แต่งแล้วกินแม่ เกลือปลายามเที่ยง มันขึ้นมากินติเกลือยามเที่ยง คือมันบ่กินกับฝนตกนะครับ แม่นติ ฝนตกมันสิหนอกน้ำ อ๋อ คนละมาใบยังก็ใบผักอีเลิศ รอปลาสุกก่อนพี่น้อง จังสิตำ ก็สิไปแย่เอาห้างที่เห็นไว้นะ โอ้ย ห้างเดียว ใส่หมากสะตอหน่อย สะตอเมืองลาว กินแล้วก็มันกลิ่นแฮงเนาะ สะตอเนาะ ผักแซ่บ บ่ได้ คุณไปซื้อมาครับ คุณแขงหนึ่งพี่น้อง เอาเผ็ดๆ เฮาน่ะมักกินแกงไตปลา เผ็ด เนาะ เดียวหนึ่ง โอ้ย มันเผ็ด บ่มีกระเทียมบ่ ใช่เลย เอากระเทียม พอบ่ ก็นึงคันแฮงแฮงพาตินี่ เอาแซ่บๆ นะคะ กรอบเลยมาหุงเนาะ รอบกรอบ พัดเหนียวนะมากินเจ้า ขนาดวาง มันกรอบ มันกรอบเนี่ยเราบดชิ้นซีไหน ขนาดวาง บ่ บ่ มันสิมีหมากหุ่ง หุ่งอันนึงคือหมากหุ่งกระดาษ พวกแข่งกับสองตัวใหม่ดังอยู่เหมือนในห้องคนไหน หอมหอม หอมหอม ห้องในดาว เมื่อห้องในดาว มา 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 ไปดี มาตำ จระเข้จักบาทกัน แซ่บอยู่แล้ว ฝีมือนี่เฮียนมาจากวัดจ้า ตำบักหุ่งกินซุมื้อ ลูกศิษย์เมซี่ ล้างแล้วมัก ลูกศิษย์เมซี่เวิร์น ล้างแล้วนะ คนเก่งนะ ตู้เย็นเลยมันล้างแล้ว ไม่แกง ไม่แกง เอามือแกงอยู่เฮือน วันนี้บ่แกงหรือหามาได้บ่แกงวันนี้ บ่ได้เสียเมื่อไปเดี๋ยวนี้เราจะแกง กินปิ้งปลา ได้อยู่บ้างอะ เป็นคนตำอยู่ เนาะ เอาตับแซ่บจัก ว่าคันเจ้าตำบ่แซ่บนะ ไอ้โยเราบ่อยู่นำเจ้าซุมื้อนี้ดอกเอื้อย บ่แล้ว เขาบ่ได้ค่อยตำ มีแต่ข่อยตำให้กิน ตำกินเอง มีแต่ข่อยตำกินเอง ข่อยบอกว่าคันเฮ็ดกินแล้วอย่ามาใส่ข่อย เฮ็ดกินเองโลด เมียข่อยเราเฮ็ดกินบ่แซ่บ เว้าอีหลี เออ ตรงๆ เออ ตรงๆ โลด บ่แซ่บ เขาก็บ่ใส่เด้ ย่าและย่าน่ะมีแต่ว่าแซ่บอยู่เด้อเฮ้ย ย่าแล้วก็ เขาเฮ็ดกินบ่ถืกปากข่อยเล่านั่น เอาคืน แล้วย่าข่อยก็ฮู้จักความใดแล้วก็ แล้วก็ย่องเอาลงไป แซ่บแซ่บนางแซ่บอีนางแซ่บ ปานนั้นปานนั้นโต ใครอยู่ดอกไม่ง่ายก็ว่าม่วนอยู่ เอานางสวยเยอะนะอีนางอีนางได้ล่ะ กระถืกแล้วเอิ้นประคำบ่ได้ขากันย่อง ไม่ใหญ่อันนั้นน่ะ ทำไปว่าเขาเอิ้นทำเฮา ฮะ ไม่ใหญ่อันนั้นน่ะ โอ้ย ใหญ่ๆ ใด ทำบ่ แม่ใหญ่ที่คอยมาส่งเพิ่นอยู่นี่นะฮัม ทำบ้านไหนผมยาวนี่คือบ่ ทำหน่อยจะทำไง คอยนะฮัมว่ะ เป็นวะ ผมยาวปานนี้ยัง มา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 พี่น้อง หอมบ่เอาใส่ เพราะมันหอมมะเขืองาม น้ำหลายๆ ได้หมากนาว น้ำหลายเลย ใส่น้อยเดียวกับพอ หน่วยหนึ่งบ่ก็ใส่เบิด เลมอนเนาะ คือเลมอน อันนี้มันอ่อนได้ ใหญ่จริงมันสำ หมากนาวเลมอน ใหญ่สำหรับนาวสีสำหรับปั้น ใหญ่กว่าปั้น เลมอนบ่เนี่ย อุ้ยแซ่บเด้อ มันเป็นพัดทุนเก่าลายเม็ด สีเหลือง ใส่เบิดโลดเฮ้ยหมากกอกนะ อันนี้นะหมากอ่อนได้ร้อย หมากกินหมากมันใหญ่สำหรับนาวสี เบิ่งเปลือกมันกว่า มันสิส้มโพดนะ อาจจะอ่อนน้ำมัน บอกมันตัด น้ำละลาย ใส่กระปุ้นน้ำบ่หรือว่าจุบเอา ทำลายจั่วจั่ว แต่น้ำซอสที่เขาแล้วเขาเข้าข้างใน ปิ้งปลาให้สุกเลยมั้ง เพราะว่าบ่ต้องอันนี้ ใส่น้ำจักหน่อย จ่าง ใส่น้ำมันจ่าง มันจ่างเนาะ เอาใส่กับหุงมันบ่นี่ดอก ไปตำแล้วมันจะ เอาไปใส่มาลายเดี๋ยวเราก็ไปกินกัน อันนี้คือโลหนึ่งใช่ไหม มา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  ผู้ใดอยากกินข้าวเที่ยงนำกัน แซ่บแซ่บ คืออีนั่นนี่ คือสิบินโดรน เจ้าคือบ่ซื้อบ่าวอ้อย ซื้อโดรน โอ้ แพง เอามาบิน มาบินแถวหน้า มาบินแถวเฮือนแม่เสี่ยวมาล่านั่น เป็นหมื่น 20,000 เนาะ มื้อดีวันดีเจ้าก็บิน มันคือมาเป็นตาแซ่บแต่ว่า เฮาบ่อยากบินละ เฮือนเฮามันสูง บินเอาเอง เอาไว้ซิม เป็นตาแซ่บแต่ว่า แซ่บอยู่ ซิมดู ใส่โลด อ๋อ สีมันเป็นตาแซ่บเลย เห็นบ่ คุย น่ะ แม่นบ่ ใส่ตัวนี้เนาะ สุดยอด สุดยอด น่ะ แซ่บบ่ แซ่บแฮงบ่ แซ่บ เจ้านี่ปากตาย ใครกินบ่แซ่บมาตีปากตัวเองโลด คนตำมาแซ่บๆ บ่แซ่บ นะแม่นะ แซ่บอีหลีบ่ได้ย่อง แซ่บอีหลีบ่ได้ย่อง มันบ่แซ่บแบบนี้บ่แซ่บ คือข่อยแหละบอกว่าเมียเฮ็ดบ่แซ่บก็บ่แซ่บ ข่อยก็ว่า เทื่อหน้าเจ้าก็สิได้ปรับปรุงไง เฮ็ดให้มันแซ่บ บ่แล้ว เทื่อหน้าก็บ่เฮ็ดโลด บ่ดีติ บ่ได้ปรับปรุง มันเมื่อยเด้อจ้ะ เขาว่าบ่แซ่บ เราก็บอกอยู่ให้ เฮ็ดให้เจ้ากินแล้วเฮ็ดบ่แซ่บ เฮ็ดให้หมู่กินแล้วเฮ็ดแซ่บ เฮ้ย ข่อยกินยังผัวเฮ็ดให้กิน เอาไว้ตัวนึงเลยไว้ เอาตัวใหญ่ไปบ่ออยเฮา เออ เอาตัวนั้น สุกไปแล้ว สุกแล้วก็มาเอาไปใส่ โอ้ย เอามาเอาได้เนาะ เดี๋ยวจะเก็บ สุกแล้วก็สิบ่ได้กินเลยค่ะ ตกแล้วก็เก็บกินนั่นแหละ ทั้งทอดปลา ทั้งปิ้งปลา ทั้งส้มตำ เขาว่าเอาน้ำตาลย้อยแล้วพอ เมียข่อยมันจับได้เลย แต่ว่าข่อยน้อยหนึ่งก็บ่ได้ มาเด้อ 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 มากินนำกันพี่น้อง ไปไปไปพี่น้อง โอ้โหเลยว่าไผเข้าครัวดุบ่รู้ อำลาพาจากแล้วพี่น้อง ตามคลิปมาเด้อพี่น้องเด้อ ไป สวัสดีครับผม กินแล้วแล้วก็จังสิกลับพี่น้อง บ่ได้กลับค่ำเด้อ เฮาบ่ได้กลับค่ำกันพี่น้อง สวัสดีครับผม ข่อยก็สิอาบน้ำหมูคือกัน จะปลูกอย่างไรเนาะ บ่หลายดอก เอามันข้าง